দিনের কাঠফাটা রোদ শেষে রহমতের বৃষ্টি, দমকা হাওয়া সহ বৃষ্টি। শুক্রিয়া আদায় করছি আল্লাহ তাআলার। প্রাইম সিলেট, সিলেটি চ্যানেল তনে। কে কোন দেশ থেকে, কে কোন জায়গা তনে, বাংলাদেশর কোন প্রান্ত থেকে কোন ভাই যুক্ত অইবা, কমেন্ট করবা। আপনে যে জায়গা থেকে আমরার লাইভ দেখরা, বর্তমান তাপমাত্রা কত, তার পাশাপাশি বৃষ্টি হচ্ছে কিনা, আপনে কোন জায়গাত আছইন, প্রত্যেকে জানাইবা। আমরা ইচ্ছা করিয়া কিন্তু অনেক ভাই বইন, সিলেটি ভাই বোনেরা ভিজরা, আর কেউ ছাতা ব্যবহার কররা, আর আমরাও কিছুটা ভিজি গেছি, তারপরে আপনারার সাথে আছি। আমার কামাল চৌধুরী ভাইর কমেন্টটা দেখতাম পারছি না, সেম কমেন্ট আবার করবা। হেলাল খান ভাই, দ্রব্যমূল্যের ঊর্ধ্বগতির বাজারে মানুষ হাহাকার। জি ভাই, আসলেই, আমরা আছি সবসময় সিলেট থেকে আপনারার সাথে। প্রত্যেকে কমেন্ট করউক্কা, অনেকে কিন্তু প্রাইম সিলেটে যুক্ত অইছইন। আমরা সিলেটর মদিনা মার্কেট তনে আছি, যে জায়গাত একটা সাইডে কাজ অওয়ার কারণে কিন্তু কিছুক্ষণ পর পর জ্যাম লাগে। আশা করা যায় খুব দ্রুত নিষ্পত্তি অইবো এই জ্যামটা। যে যে জায়গা তনে আছইন প্রত্যেকে জানাইবা। আসলে আল্লাহ তাআলার এসি ছুটলে আর কিচ্ছু লাগে না, ফ্যানও চালাইল লাগে না, এসিও ছাড়া লাগে না। 5 মিনিটে সারা দুনিয়ায় তামাম জাহান শান্তি। আল্লাহ তাআলার চমক, আসলে আল্লাহ তাআলার কুদরতি খেলা, আল্লাহ তাআলার কুদরতি খেলা সবর ভালা লাগে। প্রত্যেকে কমেন্ট করবা, প্রত্যেকে কমেন্ট করবা, আপনারার মূল্যবান মতামত জানাইবা। রাজ্যহীন রাজকন্যা যে সুন্দর লাগে। জি ভাই, আফা আপনারে ধন্যবাদ, মনির হুসাইন ভাই আপনারে ধন্যবাদ, কমলগঞ্জ মৌলভীবাজার তনে দেখরা, যে যে দেশ তনে দেখরা আপনারা প্রত্যেকে আমরার সাথে থাকবা, এমনকি আপনারার মূল্যবান মতামত আমরারে অবশ্যই জানাইবা। আমরা সিলেটের মদিনা মার্কেট পয়েন্টের পাশেই, সম্ভবত রাজমহলের পাশ থেকে আমরা আপনার সাথে আছি। যে যে জায়গা তনে আছইন প্রত্যেক আমরার সাথে থাকবা। আমরা একটু হাঁটি হাঁটি মদিনা মার্কেটের পরিবেশ দেখাইবার চেষ্টা করমু। আর বৃষ্টির মধ্যে মানুষজন আসলে শুক্রিয়া আদায় করছে, আমরাও আল্লাহ তাআলার শুক্রিয়া আদায় করিয়ার, শুক্রিয়া আদায় করিয়ার। নাহিদ ভাই, ভাই এটা কোন জায়গা? ভাই সিলেটের মদিনা মার্কেট, আমরা শুক্রিয়া আদায় করি আল্লাহ তাআলার। মাসুম ভাই, আমরা আইতাম নি, অবশ্যই আপনারা আশেপাশে থাকলে আইবা। মুহিব মিয়া ভাই, আসসালামু আলাইকুম ভাই, আমি দুবাই থেকে দেখতেছি। ধন্যবাদ ভাই। যে যে দেশ তনে দেখরা, বিশ্বর যে দেশ তনে দেখরা, রেমিটেন্স যোদ্ধা ভাইয়ারা, আপনারা কিন্তু ঘাম ঝরানো অর্থ দ্বারা অসহায় মানুষের মুখো হাসি ফুটাইন, পরিবারর মা, বাবা, ভাই, বোন সবার মুখো কিন্তু আপনারা হাসি ফুটাইন। জাভেদ লস্কর ভাই, হাই, হ্যালো ভাই। কামাল চৌধুরী ভাই, Medina market, Medina রেস্টুরেন্টকে মিস করি ভাই। দেখা যায় হকলতা চিনইন, মদিনা মার্কেটর মদিনা রেস্টুরেন্টও চিনইন। আসলে কেউ যদি মদিনা মার্কেটর ইতিহাস জানইন, জানাইবা যে মদিনা মার্কেট কোন কারণে নামকরণ অইছে, একটু জানাইবা। অনেক আছইন কিন্তু। আবুল কাশেম ভাই, আমার উপরে, আসলে আল্লাহ তাআলা সবরে ভালা রাখউক্কা। জাভেদ লস্কর ভাই, আমি ইন্ডিয়া, আসাম থেকে দেখছি। তো যে যে জায়গা তনে আছইন প্রত্যেকে আমরার সাথে থাকতা। ইমতিয়াজ ভাই, আজকে লন্ডন মেঘ নাই, মানে লন্ডনও বৃষ্টি অয়নি ভাই, একটু জানাইবা। আহসান ভাই, কমলগঞ্জ উপজেলা থেকে। যে যে জায়গা তনে দেখরা, যে দেশ তনে দেখরা, আপনার বর্তমান তাপমাত্রা কত, কত তাপমাত্রা, কেমন গরম, বৃষ্টি হচ্ছে কিনা, আকাশে কেমন মেঘ, কেমন বাতাস জানাইবা। আমরা আসলে যে গরম আছিল, ফ্যান চালাইল তিনটা চাইরটা রুমো, কিন্তু দেখা গেছে আল্লাহ তাআলার যে বালা এসি ছুটছে, বাতাস ছুটছে, আর কুন্তা লাগছে না। জানালা খুলিয়া দিয়া একেবারে সব ঠান্ডা। জাভেদ লস্কর ভাই, আমি ইন্ডিয়া, আসাম তনে। ধন্যবাদ সামির ভাই, মাশাআল্লাহ, মাশাআল্লাহ। হেলাল আহমেদ খান, নদী, নালা, খাল, বিল, হাওর, বিলের মাছ কি পাওয়া যাচ্ছে? ভাই, সব কিছু পাওয়া যাইবো, আপনে আইবা, সুনামগঞ্জের দিকে আইলে সব পাইবা। জাভেদ লস্কর ভাই, আমাদের আসাম বৃষ্টি হয় নাই। আসলে আল্লাহ তাআলা দয়া করউক্কা সবরে। জসিম মিয়া ভাই, ধন্যবাদ। যে যে কমেন্ট কররা, আপনারা প্রত্যেকে কমেন্ট করউক্কা, প্রাইম সিলেট ও সিলেটি চ্যানেল যে যেটাত কমেন্ট করবা, লগে লগে উত্তর পাইলিবা। কমেন্ট করউক্কা, কমেন্ট করউক্কা। আমরা, চাচা কেনে ইনো উবাই রইলা, একটু মাতাই না কেনে, বৃষ্টির কারণে ভালা লাগের তো। চাচারে যে সুন্দর লাগের ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা, ভালা নি? ভালা। আসলে গরম শেষে বৃষ্টি, ভালা লাগের নি? হ্যাঁ, ভালোই লাগে। আপনে সারাদিন কাজ করি কত টেকা ইনকাম করতা পারইন? 600-700। জি? 600-700। কেমন গরম আছিল আজকে? আজকে গরম মোটামুটি ভালোই আছে। ভালা আছিল। বৃষ্টি দিলে ভালা লাগে, আর রোদ দিলে ভালা লাগে। আপনারার লাইন কোনটা ভালা? রোদও ভালো লাগে, বৃষ্টিও ভালো লাগে। বৃষ্টি হলে খুব ভালো লাগে। বৃষ্টি হলে ভালো। বৃষ্টি হলে প্যাসেঞ্জার অয়নি। হ্যাঁ। শুক্রিয়া। আসলে সাধারণ মানুষ সবে কিন্তু মিডিয়াত কথা কইতে পারে না ভাই, তো যা কইছইন চাচারে ধন্যবাদ। একটু আমরা সামনে যাই, মদিনা মার্কেট পয়েন্টর দিকে যাই ভাই। তো যেরা আমরার সাথে এখনো আছইন বিভিন্ন জায়গা তনে, আমরা কিন্তু আপনারার সাথে থাকি। আর আমরা সবসময় আপনারারে জানাই যে সিলেটের আনাচে কানাচে, অলিতে গলিতে যেখানে যা আমরা তুলে ধরি তা, আর ক্যামেরাতে যা ধারণ করি মুখেও তা বলার চেষ্টা করি সবসময়, সবসময় কিন্তু আমরা আপনারার সাথে আছি। আমি একটু কমেন্ট পড়া লাইন শুভেচ্ছা জানাইমু, আমি স্বাগত জানাইমু শাহেদ তালুকদার ভাইরে। প্রাইম সিলেটের একটু কমেন্ট পড়বা ভাই। আসসালামু আলাইকুম। আলহামদুলিল্লাহ, অনেকেই কমেন্ট করা দেশ এবং প্রবাস থাকি। আমার এক ভাই এমডি আহসান কবির নয়ন ভাই, আলহামদুলিল্লাহ, প্রচণ্ড গরম ছিল কমলগঞ্জে, বর্তমান বৃষ্টি হচ্ছে না। ধন্যবাদ ভাই। তাহসিন চৌধুরী ভাই, ধন্যবাদ। লাল ভাই, প্রত্যেকে কমেন্ট করুক্কা। সানোরা হুমায়রা, কেমন আছেন ভাই? কুয়েত থাকি দেখরাম, ধন্যবাদ। আলহামদুলিল্লাহ ভালা আছি আমরা, আপনারা ভালা আছইন নি? জগন্নাথপুর যে মেঘ দের 2টা থেকে, ধন্যবাদ। আসলে সিলেট বৃষ্টি অল্প কিছুক্ষণ আগ থেকে কিন্তু প্রচণ্ড বৃষ্টি শুরু হইছে। যারা কমেন্ট করছেন, এম এস মামুন আহমেদ। ইনশাআল্লাহ রিপ্লাই পাইবা। সব ভালো থাকুক্কা। স্পিকিং মামুন কইরাম, আমি সৌদি আরব থাকি। আমার গরম ভাই, প্রচণ্ড ভাই, প্রচণ্ড গরম আছিল এই কয়েকদিন। যাই হোক, রহমতর বৃষ্টি। ভাই কেমন আছেন? এবাদুর রহমান ভাই দীপু, আলহামদুলিল্লাহ ভালা আছি। তাহমিদ হাসান তাসকিন, বৃষ্টি হইছে খালারুকা, ধন্যবাদ। খালারুকা কিতা ছাতক খালারুকা নি একটু জানাইবা। এই মুহূর্তে যারা আমরার লগে আছইন, অসংখ্য অগণিত মায়ার ভাই বইন আমরার লগে সংযুক্ত হইছইন। আসলে কে কই থাকি সংযুক্ত হইছইন একটু কমেন্ট করবা, আমরা আপনারার কমেন্টটা লগালগ পড়িলিমু। আসলে বৃষ্টির লাইভ, রৌদ্রের লাইভ এবং কিছু কিছু লাইভ আমরা বিভিন্ন সময় উপস্থাপন করিয়া থাকি। যারা আছেন আমাদের ফ্রেন্ডস, ফলোয়ার, সবার সাথে আসলে কমেন্টের মাধ্যমে মত আদান প্রদান করি, আমরা একে অন্যের সাথে কুশল বিনিময় করি। বৃষ্টির লাইভ বিশেষ করে এগুলার জন্য আসলে আমাদের করা। যাই হোক, অনেকে কমেন্ট করছেন। ইমতিয়াজ কামাল ভাই, আজকে লন্ডন মেঘ নাই, ধন্যবাদ, ধন্যবাদ ভাই। রাজু আহমেদ ভাই, ভাই বিশ্বনাথ থাকি দেখরাম, ধন্যবাদ। আসলে বিশ্বের কোন প্রান্ত থেকে কে দেখছেন এই মুহূর্তে আমাদের প্রাইম সিলেটের লাইভ, সরাসরি আপনারা আপনাদের কমেন্টের মাধ্যমে জানিয়ে দিতে পারেন। আমরা জকিগঞ্জে বৃষ্টি হইতাছে না আজকে, ধন্যবাদ। সামাদ চৌধুরী ভাই, জকিগঞ্জের ভাই, এমডি শিপু আহমেদ ভাই, আমি কাতার থাকি দেখরাম, ধন্যবাদ। আমরার এক ভাই প্রবাস থাকি সংযুক্ত হইছইন, অসংখ্য অগণিত ভাই আমরার লগে কিন্তু সংযুক্ত হইছইন। আমরা এই মুহূর্তে অবস্থান করছি সিলেট Medina market, Medina market থেকে আমরা সরাসরি আজকের লাইভটি উপস্থাপন করছি। আপনারা দেখতে পাচ্ছেন আমাদের ক্যামেরার সম্মুখ প্রান্তে আসলে অনেকটা জ্যাম লেগে আছে, তার কারণ হচ্ছে এখানে কাজ চলতেছে, সরকারের যে উন্নয়নমূলক কাজ, হাইওয়ে রোডে কিন্তু কাজ চলতেছে, যার জন্য একটি যানজট, বিড়ম্বনা হচ্ছে। যাই হোক, আমরা আপনাদেরকে সরাসরি লাইভটি, ভাই কেমন আছেন? তানভীর আহমেদ ভাই, ধন্যবাদ। ভাইয়া আমি শামীম, ধন্যবাদ। মাসুক বাজার থেকে দেখরাম এমডি আলাউদ্দিন ভাই। যাই হোক, আমরা নুমান আবারও ফিরে হইছইন, আমরা সরাসরি মাইক্রোফোনটি নুমানের হাতে তুলে দেব। ধন্যবাদ যারা আমাদের সাথে সংযুক্ত হয়েছেন, কমেন্ট করে যান, কমেন্ট করে যান, সবার কমেন্ট আমরা ইনশাল্লাহ পড়ে নেব। ধন্যবাদ সাহেব তালুকদার ভাই, কমেন্টর বন্যা ভাই দেখো, কলে কমেন্ট পড়া হয়ে যাবো অবশ্যই। ইমন ভাই, জগন্নাথপুর মেঘ দের 2টা থাকি, শুক্রিয়া ভাই, শুক্রিয়া আদায় করো, আবার শুক্রিয়া কইলে না দেখি, কিতা নিয়ত কইলাও। শিপন ভাই, ভাই আমি কাতার তনে, সামাদ চৌধুরী ভাই, জকিগঞ্জ বৃষ্টি হইতাছে না আজকে ভাই, কেমন বাতাস উতাস হতা কউক্কা। প্রত্যেকে কমেন্ট করো। রাজু ভাই, ভাই আপনার জন্য দোয়া রইল। জি ভাই, আপনার লাগিও দোয়া রইল। প্রত্যেক মুসলমান ভাইয়েরা বিশ্বর যে জাগাত আছইন, আজাবো আছইন, বিপদো আছইন, সবরে আল্লাহ তাআলা উদ্ধার করতা। ফিলিস্তিনি ভাইয়েরা লাগিন বেশি বেশি দোয়া রইল। আব্দুল্লাহ ভাই, মাসুক বাজার মেঘ দেখরাম, ধন্যবাদ। রাজু ভাই, জুনেদ ভাই, জুনেদ ভাই, ভাই দ্বিতীয় লন্ডন থেকে দেখতেছি ভাই, দ্বিতীয় লন্ডন আমি সরাসরি আছি, আপনি কোন জায়গা দ্বিতীয় লন্ডনর জানাউক্কা। প্রত্যেকে কমেন্ট করুক্কা। মুজাকির হুসাইন মুস্তাকিম, মুস্তাকিম মায়ার এক স্নেহর এক ভাই, ধন্যবাদ। কোম্পানিগঞ্জ তনে দেখরা, কিতা অবস্থা? কোম্পানিগঞ্জ দরাকুল যার বাড়ি, আমি চিনি, আমার খুব পরিচিত মায়ার মানুষ। প্রত্যেক সাথে কয়, আমরাজ ভাই, আমি ওমান তনে দেখিয়ার, আব্দুল্লাহ ভাই দুবাই তনে, রায়হান ভাই, ভাই আমি ইতালি তনে দেখরাম ভাই, ইতালির তাপমাত্রা কত একটু কউক্কা। আর কেউ যদি কমেন্ট করইন যে কোন কারণে মানে জ্যাম লাগে একটু পরে পরে, রাস্তার উন্নয়নমূলক কাজ চলের, আগের রাস্তা পরিবর্তন করিয়া উন্নত রাস্তা করছে, জায়গাত কিন্তু একসাথে কয়েকটা গাড়ি যাইতে পারবো, কোনো জ্যাম লাগতো না, যার কারণে কিন্তু এক সাইডে গাড়ি চলে, এক সাইড বন্ধ, ও কারণেও কিন্তু জ্যাম লাগে একটু পরে পরে। তো একটু কমেন্ট পড়তে ভালা লাগে। ইমদাদুল হক, আমি সুনামগঞ্জ তনে, ধন্যবাদ ভাই। রাজুল আহমেদ ভাই, আমি হাদারপাড় তনে দেখরাম, আমাদের এলাকায় মেঘ দের না, আসমান কালো করছে, মানে কালো মানে বুঝো নি ভাই, আসমানো মেঘ আছে, শুক্রিয়া, বৃষ্টি আইব। আর আল্লাহ তাআলার এসি ছুটলে আর কোনো এসি লাগে না, এখান তো আপনারা জানোইন। মুজাকির হুসাইন মুস্তাকিম, আমার বাড়িতে বৃষ্টি হইছে, আমি ভিডিও কলে দেখছি। ইয়া, শুক্রিয়া ভাই, আমার স্নেহর ভাই বিদেশ আছইন, আমি জানি, সৌদি আরব, আর তাইন ভিডিও কলের মাধ্যমে দেখছইন। তানভীর ভাই সিলেট থেকে, সাইফুর রহমান ইমন কোম্পানিগঞ্জ থেকে ওয়াচিং, ধন্যবাদ। বুঝা গেল যে আমি নুমানর বাড়ি কোম্পানিগঞ্জ, আর কোম্পানিগঞ্জের অনেক ভাই আমরার সাথে আছইন, আমি বুঝলাম। কেরা কেরা জানইন আমি প্রাইম সিলেটের উপস্থাপক, নুমানর বাড়ি কোম্পানিগঞ্জ, একটু জানাইবা কোম্পানিগঞ্জের ভাইয়েরা যারা যুক্ত হইরা। আহমেদ জাকির ভাই, আমি লন্ডন তনে দেখরাম ভাই, আমি দ্বিতীয় লন্ডন আছি রে বা ভাই। প্রত্যেক সাথে থাকবা। শানুর রহমান ভাই, আমার বাড়ি মেঘর। ভাই, কোন জায়গাত আপনার বাড়ি একটু জানাইবা। ইমন ভাই, শাহেদ মামা আইউক্কা বাসাত আমরার, কোন বাসাত আপনার দাওয়াত নি না ওলা আন্তাজি আইতাম একটু কউক্কা। প্রত্যেকে জানাউক্কা। মুবারক ভাই, ভাই সাউথ আফ্রিকা থেকে, ধন্যবাদ আপনি সাউথ আফ্রিকা তনে। রুমান ভাই, তোমার জন্য দোয়া রইল, তোমার লাগিনও দোয়া রইল। সঠিক পথে, সৎ পথে, হালাল ইনকাম করতায়, মা বাপরে দেখতায়, পরিবার পরিজন, আত্মীয় স্বজন সবর পাশে দাঁড়াইতায়। এছাড়া রায়হান ভাই ইতালি, তাপমাত্রা 45 ডিগ্রি সেলসিয়াস। ধন্যবাদ, কমেন্ট করি জানাইছইন। যেরা কমেন্ট করবার, কমেন্ট রাখবা, অবশ্যই পড়া অইবো। শামসুদ্দিন দুবাই থেকে, লামাকাজি সৎপুর গ্রাম, ধন্যবাদ। আমার পরিচিত সোনার আফা আইছইন। নোমান ভাইয়া, কিতা খবর, ভালা আছইন নি? আমি কুয়েত থাকি দেখরাম, তুমার কথা শুনতে ভালা লাগে। ধন্যবাদ আফা, কিতা অবস্থা? প্রত্যেকে কমেন্ট করউক্কা ভাই, আফা, যেরা যে জাগা তনে যুক্ত অইবা। খালা ভাই, I am Assam, ধন্যবাদ। মানে আপনে আসাম তনে আমরার লগে যুক্ত আছইন। কামরুল ইসলাম মৌলভীবাজার থাকি, ধন্যবাদ, আপনে মৌলভীবাজার তনে আমরার লগে যুক্ত আছইন। প্রত্যেকে কমেন্ট করউক্কা। সাইফুর রহমান ইমন, thank you for sharing, ধন্যবাদ, sharing for raining, মানে তাইন কিতা কইছইন, thank you for sharing raining, মানে আমি বৃষ্টি দেওয়ার ই খবরটা শেয়ার করার লাগিন তাইন আমারে ধন্যবাদ দিছইন। আপনারেও আমি ধন্যবাদ জানাইয়ার মায়ার ভাই। শামসুদ্দিন দুবাই থেকে, বিশ্বনাথ লামাকাজি, ধন্যবাদ ভাই। মন ভালো নেই আমার। কেনে ভাই আপনার মন ভালো নেই? আইডির নাম দেখিয়াউ কষ্ট লাগি গেল। রায়হান ভাই, ভাই আপনার বাড়ি কোন জাগাত? জি ভাই। কত মোটা বিল্ডিং। ও, যে মোটা বিল্ডিংর কান্দাত আমরা, হোটেল গ্র্যান্ড আক্তার। ইয়া, কত বড়, হ্যাঁ? রুমান হোসেন ভাই ঢাকা থেকে, ধন্যবাদ। ওয়ালিদুল হক, মায়ার স্নেহের এক ভাই, যাদের সাথে জিন্দাবাজার পরিচিত অইছিল। মার্কেটর নাম কিতা ভাই? Federal market, Zindabazar federal market. আমরা কিন্তু তারার একটা নিউজ করছিলাম, এমনকি এখানে একজন ব্যবসায়ী ভাই তার সততা আমরা পাইছিলাম। তো যে যে জাগা তনে যুক্ত অইছইন প্রত্যেকে কমেন্ট করবা। খালা ভাই, অনেকে অ্যাড অইতা চাইরা, আমরার সাথে সরাসরি যুক্ত অইতা চাইরা, আমি দুঃখ প্রকাশ করি। আর আমরার চ্যানেলর লাইভও আমরা আসলে কেউরে অ্যাড করি না, তবে আপনারে মন তনে ভালোবাসা, কষ্ট পাইবা না প্লিজ। রাস্তায় উন্নয়নমূলক কাজ চলের, বৃষ্টির মাঝেও কাজ চলের, আপনারা যদি দেখইন এই যে বৃষ্টির মাঝেও কাজ চলের। আর খুব শীঘ্রই আশা করা যায় এই যে জ্যাম লাগের, ওই যে জ্যাম লাগে, এটা খুব শীঘ্রই এই জ্যামগুলো ছুটি যাইবো, সুন্দর অই যাইবো। আর 2, 4, 6, 10 দিন পরেই কিন্তু সব ক্লিয়ার অই যাইবো, তখন আর জ্যাম লাগতো নায়। আর এই সাইডে সুনামগঞ্জ রোডে অনেকে আইতে কিন্তু ভয় পায়। আমরা প্রায় 12 থেকে 13 মিনিট আমরা লাইভও আছি, আরও কিছু সময় আছি, এরপর বিদায় নিব। আমরা কিন্তু আরও বিভিন্ন ধরনের নিউজ লইয়া সিলেট তনে আই। আর আমরা আজকে যে মেসেজ আপনারারে দিলাম যে কাঠফাটা রোদ ছিল আর প্রচণ্ড রোদ শেষেই রহমতের বৃষ্টি, আসলে আল্লাহ তাআলা দয়ায় মায়ায় ঢেকে রাখুক তার সৃষ্টি। সবসময় কিন্তু আমি আপনারার সাথে সুন্দর কথা কওয়ার চেষ্টা করি, আপনারারে আনন্দ দেওয়ার চেষ্টা করি সবসময়। মুজাকির হুসাইন মুস্তাকিম, জি অবশ্যই আমার খালার ঘরর ভাই মুস্তাকিম, ধন্যবাদ। আর আমার সাথে থাকছো এর লাগিন মন তনে ধন্যবাদ। যারা আমরার সাথে আছো, প্রত্যেক সাথে থাকবা, প্রত্যেক সাথে থাকবা। মানে একজনে কইরা, তার ভাবি, আমার ওয়াইফ কেমন আছেন? আলহামদুলিল্লাহ ভালা আছইন, আপনারা ভালা আছইন নি জানাইবা। রুজেল আহমেদ ভাই, মেঘ দের এখন আলহামদুলিল্লাহ, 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 সবে আলহামদুলিল্লাহ। একটা একটা কমেন্ট করতাম পারি না নি? আলহামদুলিল্লাহ। দেখি কোন কোন ভাইয়ে আমার কথা শুনরা, যে ভাইয়াইন্তে আমার কথা শুনরা, একবার একবার আলহামদুলিল্লাহ কমেন্ট করবা। আলহামদুলিল্লাহ কমেন্ট পড়া শেষ অইয়ারলে আমি লাইভ তনে বিদায় নিমু ইনশাআল্লাহ। ভাই, রিপ্লাই দেও, রায়হান আহমেদ। রায়হান আহমেদ, মায়ার এক ভাই, অবশ্যই রিপ্লাই দিমু। কিতা অবস্থা? অনেক সময় কমেন্ট যায়গি কিন্তু। অনেক অনেকে যুক্ত অইছইন, আপনার জন্য শুভকামনা রইল শামসুদ্দিন ভাই। জি ভাই, আপনার লাগিনও শুভকামনা রইল। Medina market point সুন্দর লাগের না নি আপনারা? এই জায়গা কিন্তু অনেকর পরিচিত জায়গা, অনেকে আইছইন মদিনা মার্কেট, অনেকে না আইয়াও বিভিন্ন জায়গা তনে দেখছইন। দ্বিতীয় লন্ডনের সিলেটের অনেক কিছু জানা অজানা, দেখা অদেখা, আমরা অনেক কিছু আমরা জানি, জানাই, দেখি, দেখাই, বুঝি, বুঝাই। সবসময় আমরা আপনারার সাথে থাকার চেষ্টা করি। আলাউদ্দিন ভাই, সামাদ চৌধুরী ভাই, আলহামদুলিল্লাহ, ধন্যবাদ। আলাউদ্দিন ভাই, মীরের গাঁও থেকে দেখরাম, আমাদের এখানে বৃষ্টি দেন না। শুক্রিয়া ভাই, বৃষ্টি আল্লাহ তাআলা রহমতের বৃষ্টি দেউক্কা, আমরা আশা করমু। রুহুল আমিন, আলহামদুলিল্লাহ। আমার সোনারা, আলহামদুলিল্লাহ। ইমদাদুল হক, আলহামদুলিল্লাহ। মুজাক্কির হুসাইন মুস্তাকিম, আলহামদুলিল্লাহ। শামসুদ্দিন ভাই, লামাকাজি বৃষ্টি হচ্ছে কিনা জানাবেন ভাই। সিলেটের আশেপাশে সব জায়গায় একটু একটু বৃষ্টি, একটু একটু কিন্তু। ধন্যবাদ। প্রত্যেকে আলহামদুলিল্লাহ কমেন্ট আমরা করতাম, আমি আগে কইছি, প্রত্যেকে আলহামদুলিল্লাহ, আল্লাহ তাআলার শুকরিয়া আদায় করতাম। আল্লাহ তাআলা মানে সকল প্রশংসা আল্লাহ তাআলার জন্য। তো আমরা আল্লাহ তাআলার শুকরিয়া আদায় সব সময় করতাম। আলহামদুলিল্লাহ কমেন্ট একটু পড়ার জন্য আমি রইছি না, লাইভ তনে বিদায় নি আল্লাহ মানে। সুমন আহমেদ জকিগঞ্জ ভাই, আলহামদুলিল্লাহ কইতা নাইনি। রায়হান ভাই, ভাই আপনার লাগিন শুভকামনা, ভাই আপনার লাগিনও শুভকামনা রইল। রবিউল ভাই, আলহামদুলিল্লাহ। এস কে কাউসার আহমদ, আলহামদুলিল্লাহ। আমরা কিন্তু, আমরা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ বারবার কইয়ার, প্রত্যেকে আলহামদুলিল্লাহ কমেন্ট করতা। আমরা কিছু আলহামদুলিল্লাহ কমেন্ট পড়ার জন্য রইছি, এরপর আমরা বিদায় নিমুগি। 15 মিনিট লাইভো থাকমু, 15 মিনিট, 14 মিনিট অই গেছে, 15 মিনিট অইলে বিদায় নিমুগি। অনেকে কিন্তু কমেন্ট করছইন, এস কে কাউসার আলহামদুলিল্লাহ, রায়হান আহমদ আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তিনবার তাইন কইছইন, আল্লাহ তাআলায় কবুল করতা, ভালা রাখতা। আর আমরা সবসময় কিন্তু আপনারার সাথে আছি, প্রত্যেকে মূল্যবান মতামত অবশ্যই জানাইতা, আমরার সাথে থাকতা, এমনকি কোন জায়গা তনে দেখরা, কোন দেশ তনে দেখরা, বর্তমান অবস্থা কিতা, সব জানাইতা। আমরা সুমন ভাই আলহামদুলিল্লাহ কমেন্ট করছইন। দর্শক, আমরা যদি আপনারারে জানাই, প্রচুর গরম আছিন, প্রায় 35 থেকে 36 ডিগ্রি তাপমাত্রা। এরপর রহমতের বৃষ্টি, দমকা হাওয়া সহ বৃষ্টি, আর বৃষ্টি হওয়ার কারণে কিন্তু মানুষে আর ফ্যান চালাইন লাগের না। তো যেরা আমরার সাথে আছলা দীর্ঘক্ষণ, আর আমরা প্রত্যেকরে ধন্যবাদ জানাইয়ার, যে যে জায়গা তনে কমেন্ট করছইন, কমেন্ট করবা, দেখছইন, দেখবা, সিলেটি ভাষায় জানাইয়ার অন্তর তনে শুভেচ্ছা, কিচ্ছু দেওয়ার নাই, ভালোবাসা আছে, মন ভরা সব দিলাইছি। ভালা থাকউক্কা, আল্লায় আপনারারে ভালা রাখউক্কা, সবর দীর্ঘায়ু সুস্থতা, নেক হায়াত কামনা করিয়া শুদ্ধ মিশ্র হকলতায় মাতিয়া বিদায় নিলাম। ভালা থাকউক্কা, আবার সালাম, আসসালামু আলাইকুম।